วัสดีจ้า พะนะ เจอกับช่องมาดามอีกแล้วค่ะพี่น้อง มื้อนี้ก็สิมาเว้าเรื่องประวัติ การเป็นไปมานะคะเนาะ เกี่ยวกับวิปวกวิญญาณนี่ล่ะค่ะนะ อันนี้ก็เว้าถึงนี่บ่ใกล้บ่ไกลดอกค่ะ ก็ในครอบครัววงศาคณาญาติของยายมาดามนี่ล่ะค่ะ ก็น้องเขยเนาะค่ะเนาะ น้องเขยเพิ่นก็เป็นเฮ็ดงาน อบต. นะคะเนาะ เพิ่นก็มักกินเหล้านะ นี่ก็มักกินเหล้า โอ้ กินเหล้าแบบชนิดหัวล้านน้ำเลยเด้ กินแล้วก็เมา เมาเวลาขับมอเตอร์ไซค์ไปก็เฮ็ดเป็นสองทางเลย ตกช่องร่องบัดนี้ กระดูกทับเส้นประสาท ย่างเป็นพิการ พิการพี่น้อง พิการ ก็เดินขาเป๋ บัดนี้ก็ได้เมียก็เป็นข้าราชการเช่นกันล่ะค่ะ แต่เมียหั้นก็สิติดเล่นจักหน่อยนะคะเนาะ ก็ถึงว่าล่ะคนเฮาเนาะ เวลาบ่มีกินมามันก็คือว่าล่ะ หันเหไปทั่วทิศเพื่อความอยู่รอดเนาะ นี่ก็ ลาวก็หนี้สินพะรุงพะรัง ลาวคิดหลายนะ หนี้สินพะรุงพะรัง คิดหลาย เดี๋ยวสต็อปจักหน่อยก่อน รถมา หนี้สินหลาย บัดนี้ก็หาได้เท่าใดก็บ่เหลือนะพี่น้อง นี่แหละ ติดเหล้านะคะเนาะ ติดเหล้าก็บุญก็บ่มีหยังส่งผลนะ ของคนติดเหล้านะคะเนาะ ก็ทำบุญก็สิมีบุญส่งผลแน่นะ กินเหล้า เหล้าบ่ส่งผลเด้ เหล้าซ้ำเติมอีกนะคะพี่น้อง ระวังไว้เด้อ ผู้ใดกิน ผู้ใดมักกินเหล้านะคะเนาะ อย่ากินหลายเด้ กินก็พอประมาณนี้สินะพี่น้อง บัดนี้น้องเขยข้อย บัดนี้ข้าวขาดแลงแกงขาดหม้อนะคะ นี่คือปัญหาระหองระแหงเนาะค่ะเนาะ ในครอบครัวนะคะเนาะ ก่อน แล้วก็มีมื้อหนึ่งนะคะพี่น้อง มีมื้อหนึ่งเนาะ ลาวทะเลาะกับเมียลาว ลาวก็ทะเลาะกับเมียลาว บัดนี้ลาวก็ไป เมียลาวก็บอกว่า เว้าแบบขู่ผัวนะ ว่า ไปโลด เฮ็ดจั่งใดก็ไปโลด พะนะว่า สิไปตุยเจ้าของก็ไปตุยโลด เพิ่นว่า เว้านะ บัดผัวลาวไปอีหลีนะคะเนาะ ก็ไปเฮ็ดในห้องน้ำพี่น้อง ก็ไปตุยเจ้าของนะ ในห้องน้ำนะคะเนาะ ในห้องน้ำ บัดนี้ก็บ่น่าเชื่อเนาะค่ะเนาะ ก็คนในหมู่บ้านก็บอกว่า นั่น คือเฮ็ดดีแท้พะนะ ซุมฆ่าเจ้าของตายพะนะ คือเฮ็ดดีแท้พะนะว่า เขาบ่เอาไอ้พระมาสวดหลายดอก เขาเอาไปเผาเลย เพิ่นว่า อันนี้ลาวก็ฮักผัวลาวแน่นะ นะคะเนาะ ลาวก็ฮักผัว ลาวก็เฮ็ดดีแหละ เฮ็ดสมเกียรติเนาะค่ะเนาะ ก็เฮ็ดดี อันนี้ก็ พองานศพผ่านไปเนาะค่ะพี่น้อง งานศพผ่านไป แล้วก็งานศพผ่านไป ตักบาตรผ่านไปเนาะค่ะเนาะ น้องสาวก็บอกว่า น้องสาวนี่น่ะก็บอกว่า เออ อย่าไปไสเด้อ พะนะ อยู่เป็นหมู่กัน พะนะว่า นะคะว่า อยู่เป็นหมู่กัน พะนะว่า ให้นอนเป็นหมู่แหน่ พะนะว่า ยายมาดามก็ว่า เอ้า นอนก็นอน พะนะว่า ชวนแม่ไปนอนนะพี่น้อง ไปนอนไสล่ะ พะนะ ก็ดันไปนอนห้องที่เขา คนที่ตุยนี่ล่ะ บัดนี้ไปนอนพี่น้อง ตักบาตรเสร็จใหม่ๆเด้ ไปนอน บัดนี้ก็สวดมนต์เด้ค่ะ สวดมนต์ ก็พากันสวดมนต์แล้วก็นอน โอ้ย พี่น้องเอ้ย ดึกๆ ประมาณตี 1 ตี 2 เนี่ย ตี 2 นี่ล่ะพี่น้อง ตี 2 เข้าตี 3 นี่แหละ เสียงหมาหอนมาบัดนี้ บู๊ย พี่น้องเอ้ย เสียงหมาหอนนี่เยือกเย็นเด้ หมาหอนสิแบบเยือกเย็น แบบบ่หอน หอนแบบ คันหมามันเห็นผีมันสิหอนอีกแบบหนึ่งเด้พี่น้อง หอนแบบเยือกเย็นเด้ ฮู้ทันทีเลยแหละ บัดนี้เสียงหมาหอนตั้งแต่ในหมู่บ้านมา หอนมา หอนมาเป็นสาย หอนมาบัดนี้ สักพักหนึ่งมาฮอดบ้าน ได้ยินเสียงเปิดประตูหลังครัวดังตับมาเนาะ เออ แม่นละเด้อ พะนะว่า สักพักหนึ่งก็ได้ยินเสียงเปิดตู้เย็นดังตับมาเนาะ เออ ปิดนะ ทางนี้ก็ครึ่งหลับครึ่งตื่นเด้บัดนะ กล้าๆ กลัวๆ นะพี่น้อง อันนี้ก็คือยังแบบลาวกุกๆ เกียๆ อยู่บริเวณนั่นล่ะพี่น้อง อยู่บริเวณห้องครัวน่ะ จั่งใดสิหาของกินได้บ่เนี่ยพี่น้องเนาะ อันนี้ก็เลยสักพักหนึ่งแหละ โดนเติบอยู่ บัดนี้ลาวขึ้นมาเทิง ลาวคือสิมานอนแหละ มานอน บัดนี้ก็มานอน บัดนี้ลาวว่าลาวมักนอนกับเมียลาว ลาวมักแก้ผ้านอนเนาะ บัดนี้ข้อยก็สิไปนอนบนที่ลาว ลาวมาดึงแขนข้อยพี่น้อง ดึงแขนข้อยว่า "ลุก ลุก" พะนะ "เจ้าสิให้ข้อยลุกไปไส" พะนะ "ข้อยมานอนเป็นหมู่เมียเจ้า" พะนะ ว่า "บ่ได้ ลุก ลุก" พะนะ ข้อยก็เลยเว้าขึ้นว่า "ทำบุญไปให้ ได้กินข้าวกินน้ำหรือยัง กินข้าวหรือยัง ได้รับบ่" พะนะ "บ่" ว่า บอกคำเดียวเด้ ผีบ่เว้าหลายคำเด้ ผีบอกคำเดียว "บ่" พะนะว่า คือสิบ่ได้กินนะคะ ตัวเจ้าของนะพี่น้อง คือพระเพิ่นเว้านั่นล่ะว่า แบบว่าทำบุญไปหยังก็บ่ได้รับนะคะ ว่าเราทำร้ายตัวเองนะคะเนาะ มันเป็นบาปเป็นกรรมนะคะเนาะ แล้วว่า บอกคำเดียวนะ บอกคำเดียวเด้อค่ะพี่น้อง ว่า "บ่" จั่งซี้ล่ะ "หนี หนี สินอน" พะนะว่า ข้อยก็สู้ ข้อยก็สู้อยู่เด้อพี่น้อง ผู้ใดก็จั่งซี้ นั่นเด้อพี่น้อง ยายมาดามนี่เป็นคนมักสัมผัสกับวิญญาณได้นะคะนะ แต่เป็นเด็กน้อยยังมักเห็นตัวเป็นตัว เห็นเป็นตัวเลยค่ะเด้อ เพิ่นว่า เอ้ย ผู้ใดมาเบิ่งคลิปนี้ เพิ่นว่า ยายนี่เป็นหยังคือได้นั่นแท้กับผีแท้พะนะ ยายมาดามนี่เป็นคนที่แบบบ่ฮู้คือกันนะพี่น้อง สัมผัสได้นะคะนะ สู้กันนะ สู้กันกับผี สู้โดนเติบพะนะว่า สู้โดนเติบเด้อค่ะพี่น้องว่า จนเมื่อยนะ สินอนต่อกันเด้เนี่ย สินอนว่าสิฝืนนอนนะ ลาวก็บ่ไป ลาวสินอนคือกัน ข้อยก็สู้อยู่หั่นล่ะ เอาไปมา มันกวนเว้ย มันบ่ให้นอน มันกวน มันสิมา มันแบบ เขาคือเหมือนกับเขายังไม่รู้ว่าเขาตุยแล้วน่ะ เขายังไม่รู้ตัวเลยนะคะนะ เขาคิดว่าเขาเป็นคนอยู่นะ เขาก็จะมาใช้ชีวิตเหมือนเมื่อก่อนนะ เขาจะมานอนเหมือนเมื่อก่อนนี่มันเป็นไปไม่ได้นะคะนะ นั่นแหละ ทีนี้ก็ตื่นแล้วบัดนี้ โอ้ย ลุก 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 บ่อยู่แล้ว ข้อยสิกลับบ้าน เพิ่นว่า บ่ไหวแล้ว พะนะว่า แนวนี้ พะนะว่า พวกเจ้าได้ยินคือข้อยบ่ ลูกสาวข้อยก็ว่า ข้อยก็ได้ยินคือกันแม่ ข้อยได้ยินเสียงเปิดประตู เสียงเดินบันไดขึ้นมา พะนะ ข้อยได้ยินเบิดคือกัน พะนะว่า แต่ข้อยบ่ปาก พะนะว่า ทางนี้ก็ได้ สั่นรัวๆ ทุกทั่วเลยพี่น้อง ตื่นขึ้นมาสั่นบัดนี้ สั่น โอ้ย อยู่บ่ได้เด้อนะคะ จั่งใดก็กลับแล้ว กลับกลางดึกเลย หนีพี่น้อง หนีกลางดึกเลยนะ มันกวน มันเลย มันกวน มันเฮี้ยนนะ เขาว่าเฮี้ยนนะพี่น้อง ผีเฮี้ยนนะ บัดนี้ผ่านไป 2 มื้อ 3 มื้อ คือสิฮู้โตแล้วล่ะ ฮู้โตแล้วพี่น้อง กวนเด้อบัดนี้ นั่งไห้บัดนะ มีคนข้างบ้านเขาเจ้าเฮ็ดกับน้ำยาขนมจีนนะ เขาเจ้าเฮ็ดกับน้ำยาขนมจีนกินบัดเนี่ย เขาเจ้ามาก่อไฟนะ ดึกๆ นะ เขาเจ้ามาก่อไฟบัดนี้ เฮ็ดน้ำยาขนมจีน เขาเจ้าสิเฮ็ดไปวัดไปบุญนี่พี่น้อง ก็เห็นลาวนั่งไห้อยู่ข้างห้องน้ำนั่นล่ะ เขาเจ้าหอบเตา หอบเตา หอบขนมจีนเข้าไปไว้ข้างในบ้าน เขาเจ้าย้านนะพี่น้อง คลิปนี้ก็บ่มีหยังหลายดอกพี่น้อง มาเว้าสู่พี่สู่น้องฟังนะคะเนาะ ก็ขอบพระคุณหลายๆ เด้อค่ะ ในการรับชมนะคะ อันนี้เจอมาจากเรื่องจริงเด้อค่ะเด้อ เจอมาจากเรื่องจริง ไม่ใช่นะโมขึ้นมาเองนะ เป็นเรื่องจริงเลย สัมผัสด้วยตัวเอง เจอมากับตัวเองนะคะ ก็ญาติตัวเองด้วยนะคะเนาะ นี่แหละ ผู้ใดอย่าไปตุยตัวเองนะ มันจะเป็นวิบากกรรมนี่นะ เขาทำอิหยังไปก็บ่ได้รับนะพี่น้อง เดี๋ยวสิมาเว้าสู่ฟังอีกเด้อค่ะ คลิปนี้ก็ฝากไปแค่นี้แล้วกันนะคะ เด้อค่ะเด้อ ขอบพระคุณหลายๆ ค่ะ ทุกการรับชมนะคะ บ๊ายบาย